ของบ่าวนนท์เด้อ เพจครัวใจเกินร้อย โอ้ย ขนลุก ขนลุก เข้าไปเบิ่งครับ เข้าไปเบิ่งนะครับ บนเวทีหัวหน้าบอยครับ ร้องสดๆ พร้อม แชร์แล้ว ขอบคุณครับ เอานะครับ บ่าวนนท์ลาไปก่อน แม่ อยู่ดีมีแฮง กินข้าวแซ่บเด้อ ถ้าบุญหลายสายยาว บุญฮอดจอดถึง เฮาก็จั่งสิได้เห็นหน้ากัน ขี้ฟ้าแหม เบิ่งนี่เต็มแต่ขี้ฟ้าเบิดแม่ๆ แต่อากาศมันก็บ่หนาวแล้วแหม มื้อคืนก็ฮ้อนนะครับ ที่วัดสันกำแพงใหญ่ อุทุมพรพิสัย ศรีสะเกษ คิวงานการแสดงครึ่งของฤดูกาลแล้วนะครับ ค่อนแล้ว ค่อนแล้ว สิเบิดแล้วนะครับ สำหรับอีพ่ออีแม่ที่บ่ทันได้เบิ่งหรือยังบ่ทันเด้อแม่นะครับ สวัสดีแม่ลุงมิ่งบุญนะครับ แม่จันสีเมาๆ แล้วครับ กำลังใจพ่อครัวครับ แม่นาลีเพิ่นว่าบ่เบื่อ หัวหน้าว่าถ้าไล่ดูหลายก็ย้านพี่น้องเบื่อเนาะ เมื่อคืนนี่บ่าวนนท์ก็ออกไปไล่สดในกลุ่มปิดเด้แม่ บ่แม่นว่าบ่าวนนท์บ่ไปไล่เด้นะครับ ไปไล่แล้ว แต่ทีนี้สัญญาณมันไม่ได้นะครับ ถ้าบ่าวนนท์ไล่สด ถ้าสัญญาณมันกระตุกนี่ กระตุกหรือสะดุด หรือบ่มีสัญญาณนี่ บ่าวนนท์บ่ไล่ครับ เพราะว่ากลัวเป็นดราม่านะครับ ก็เลยบ่ไล่ อัดคลิปวิดีโอให้ชมอยู่ ไปเบิ่งเด้อนะครับ แม่ เข้าไปเบิ่งที่เพจครัวนะครับ ครั้งแรกบนเวทีหมอลำใจเกินร้อยกับผลงานเพลงบักนายกับยายสวย หัวหน้าร้องไว้เมื่อคืนนี่ โอ้ย ข้อยจะแม่นน้ำตาตก สวัสดีพี่น้อง สวัสดีค่ะ ขอบคุณค่ากาแฟจากเอื้อยนงเยาว์ กรุงเทพฯ อ่อนนุชนำเด้อ มื้อวานนี้เพิ่นโอนค่ากาแฟมาให้ แล้วก็อีแม่หลายคนนะครับ โอนค่ากาแฟ แล้วก็ให้เป็นค่ากาแฟมาหลังเวทีพร้อม ขอบคุณหลายๆ เด้อ มื้อวานนี้นะครับ ขอบคุณค่ากาแฟไลฟ์สดนะครับ ขอบคุณกำลังใจด้วย สวัสดีแม่จรพิมพ์มานะครับ ขึ้นรถไฟตอน 7 โมงครึ่ง ฮอด 8 โมงจ้า สวัสดีแม่จันทนา ทองรัตน์ครับ แสงทองฟินแลนด์ไปแสดงอยู่ไสน้อมื้อนี้เนาะ สวัสดีแม่บุญถมครับ นี่บรรยากาศมื้อนี้นะครับ เอาแม่นะครับ ชมพอหอมปากหอมคอ พอแต่ได้ฮอดคิดฮอดคิดถึงนะครับ เดินทางมาฮอดแล้วสำหรับคืนนี้นะครับ หมอลำใจเกินร้อยทำการแสดงที่สนามที่ว่าการอำเภอสองดาว จังหวัดสกลนคร เก็บบัตร 120 บาท เบิ่งหมอลำซอดแจ้ง คืนนี้ไม่มีไลฟ์สดนะครับ ให้อีแม่ไปให้กำลังใจซ้ออยู่ที่สุพรรณบุรีนะครับ ซ้อไปสุพรรณ มื้ออื่นจั่งมาหนองคายนะครับ พรุ่งนี้เจอกับซ้อที่หนองคาย งานชมฟรีนะครับ ที่วัดพระธาตุบังพวน ขอบคุณทุกๆ กำลังใจครับ ขอบคุณนิ้วโป้ง ขอบคุณ สวัสดีแม่พยอม ชัยชาดาครับ ขอบคุณรูปหัวใจ ขอบคุณทุกๆ การแชร์นะครับ บ่าวนนท์สิมาเข้ามาน้ำ ปาดบักหอยก้อยกระป๋อมแล้ว ปาดบักหอยก้อยกระป๋อมแล้ว มันค่ำแล้วเนาะแม่นะครับ จักหน่อยทีมงานก็สิได้กินข้าวตอน 5 โมงเย็นนะครับ เดี๋ยวตอนเย็นเอาบรรยากาศให้ชมนะครับ ที่เพจคณะหมอลำใจเกินร้อยนะครับ บ่าวนนท์และคนสวย แม่ครัว ไปลาไปก่อน วันลาพี่น้อง บ๊ายบายค่ะ บ๊ายบาย